కానీ నేటి తరగతులు యువతను నిధి కొరకు చేయమంతానికి నేడు సంస్కృతి సాంప్రదాయాలకు మరి కాపాడవలసిన అవసరం అంతా నేడు భారతకి పూర్ణ సంస్కృతి మావ నక్కనగా ఇంటర్ పేరు రాసేమంతా కాబట్టి తాను బిడనాడన కంపల్సరీ మా తొలిత తాను బాబు నిర్సీతకు సాంప్రదాయాలకు మరి కట్టుబడి మన నేడు వెళ్ళే నక్కనగా పూనం పండుగకు తయారు చేసేమంతే తప్ప పడనం పండుగకు మరుగు చేసేమంతే నేడు ఏది మొదలుపోయిందా ఆక నేడు నిన్నటి తలాకి నేడు తొలిదలు బతికే జమానతర్ ఇది కార్యక్రమం అంటూ ఇది వారసత్వంగా తచేయమంతటు మరి 1980 ప్రాంతంగా ఇందిరాగాంధీ గారికి నేడు కనకరాజు పొంది మరి వాళ్ళు పద్మశ్రీ అవార్డుకి భారతదేశంలో అత్యుత్తమైన అవార్డు నేడు కనకరాజు మానవహితం చేశారు. నేడు బెదర్వాత నేడు ఆదివాసులు ప్రత్యేకించి సాంప్రదాయం అంతా సంస్కృతి అంతా నేడు ఇతర కలం అంతా నేడు మల్జారిగాయి నేడు మామిన తోలాయి గొర్రెల తోలాయి లావుకి నేను బదులైతే సాంప్రదాయం అంతా అది నిజంగా అద్భుతమైన ఆలోచనతే నేడు మా కళలను గుర్తించుకుని అవార్డు చేశారు. అన్నాడు సొలో మతికి మాకు సందరికి తాత్య ಹೊಂದಾడు ಮತ್ತೆ ನೇಣು ಬಂದ ರಾಜ್ಯಮಂತ ಗಾಡಿನ ಸಹ ಕಂಪಲ್ಸರಿ ಗಾಡಿನ ದಾಯನ ಭಾರತೀಯ ಟೈಮ್ ಅನ್ನು ಮಾಡಿ ಅದಕ್ಕೆ ಅವಸರ ಅಂತ ಸೊನ್ವಾಲ್ వాయిబడగా దయవసలే కంపల్సరీ కాయదా మరి నరకవాసి నేను పేర్కోడు ఏంచుకును నేను సాయంత్రం మీ మా ఊరు దాంతే సార్కి వాళ్ళ నేను దేని వల్ల సత్సంబంధం కింద వెళ్ళి పెరగంత నేను మా సొన్వాల్ వాళ్ళ రిలేషన్ అయ్యి పెరగంత మా నాన్నని మతడి అని సుధ కూడా జమానతలు మమ్మల్ని నాకు నా స్వజవాసమంతం పురుషోత్మ వదలరు అవి నాకు మా సరితాసేమంతం దాంతో పాటు మిగతా నగ్నగిరే ఉంది నాటు 4 జీవు నగ్నంతా ఉంది 4 మానటి మరి ఏదంతా 4 మాన తర్వాత దీపావళి వారం రోజు మొదలు మరటు భోగి గీసి మరటు గుసలకాయి మరటు తాదురాయి సముద్రికి తయారాసి నేను నానాటి సొనవలి కార్యక్రమం భాగ సమాసం అంటారు దానిలో భాగంగా ఈ సాగిలే నేడు గవర్నమెంట్ అందరికీ కంపల్సరీ ప్రతి దాంట్లో 15,000 చేరిన నిర్ణయత కంపల్సరీ ఇది శుభవార్త నేడు గవర్నమెంట్ కొత్త సీదా జీవకుగా తిరిగాడు గవర్నమెంట్ మాట ఆధారపడవలసలే మరటు ఉన్నకి మరటు తాదు బాబు నిరసీత కాయదా అది కాయదలో మరటు సముద్రికి కుసిగా మరి తాగు అవసరం అంతా కాబట్టి నేను దండరిగా పోలైతే మనంటారు కంపల్సరీ ఏదో ప్రతి ఒక్కరు మాయగలరు దోదురు పొంతకనే మాకు శోభదిశారు కాబట్టి నేను దుర్యతా బచ్చడం కూడా హరిసారు ఆయడతాయి నేను కలిసేస్తామని మాత్రం తాను భక్తి మార్గం అవసరం తెలియ అదే సరికి నేను వెళ్ళే సందర్భంగా వ్యక్తమంతాను పెరసం పేరు విషయంగా నేను వ్యక్తమంతాను సహజగిరే తుంకి చేదా అంటారు మరి నాతే మీటింగ్ చేదా అంటారు మళ్ళీ మధ్య కాలంలో పోరుస్తున్నాం ఇది వెళ్ళే గలత కాబట్టి పేన విషయమై పెరసపైన నేను కాకపోయాయి మా బోరితే నిశ్చిత బిల్లు నిశ్చిత పేరు మంత్రము అవుకుని మాట కాపాడేస్తే మాకు బరకత్ మనం అర్థంకి తొలి వెళ్ళి అతను నియతం అవుతారు కాబట్టి బరకత్ మత సభ మత నేడు చిట్టమెత అటమెత గోడిమెత కొని ఇది రకంగా అట్టుకుని వస్తే కామన కాలు మిస్సుకుని దానం మరి ఇందట్ ప్రతి నేడు పరిస్థితి బదలవాత నేను బెగే ప్రసజన దిశంతా నేను అమ్మడి దిశంతా నేను సామాబాడి దిశంతా నేను నవ్వు గీకే ఇతకే సామాబాడి దిశ పరిస్థితి సెలే నేను గారం సంజి పెరవల పరిస్థితి సెలే కాబట్టి నేను నిరోధి తప్ప మా కట్టుబాటు నిదర్శన కాబట్టి సందర్భం మాట కాపాడు అవసరం అంతా కాబట్టి నేను ఉండి వచ్చేమంతాను నేడు దండరి నేను నాడుకోదు నా న్యాయకి వారనే భోగి ఆదితే కథం తెవలేదు సార్ మన సందరికి బచ్చలో కుసిగా మत గీతాడు బచ్చే సాంప్రదాయ భోగి బచ్చ కమ్యూనిటీ గీతాలు సాంప్రదాయం సెలే మధ్య బాగా ఉందినాటి సంఘాలు ఉందినాటు వాయవాలి ఇక్కడ ఒక సాంప్రదాయము భారతదేశంలోనే నేను ప్రపంచవ్యాప్తంగా ఉంది పొడవు పెడతాదు గుర్తాడి దండని నేను కాపాడవలసిన బాధ్యత అనుమంతా కాబట్టి నేను సందుకే నాకు నేనే మా ఊరు నాటు పాటలాయి మహాజనాయి అదేవిధంగా మాజీ సర్పంచ్ గంగధర్ రాయాలి మిగతా బోరిత మొత్తం జాగుసాబాయి వీరి సందుకి రాసుకును నాకు ఆహ్వానం విదే సార్ మీరు మా నాటి వాయన కంపల్సరీ వాందించే వాతం అని నేను బోధించే సిద్ధగడ్డ మందుడు వెళ్ళే సంతోషం నాటికి నా చెట్టుగిరి మీ నాటమంతా కాబట్టి నాడికి మీ నాటి వాంతం ప్రతి నన్ను ఉంది కోరుకుంచేమంటాం విడినా పిడియే కంపల్సరీ బాధ్యత అనమాట కాపాడడం అవసరం అంతా నేడు పూనను ఎంటర్ పేరుకి ఏమట్టు పువ్వులు బాయి కోతాం కొన్ని కోయి బాయి కోతాం సార్ మాకు బతుకమ్మ అంత సార్ మమ్మీ ఏదన్నా మీరు బతుకమ్మ ఎంత దండతా పోయి వెళ్తే బాయికి కాంపదల్తే నేడు దేని దాదుని బాయి తీయదు కార్యక్రమం అందు కేవలం దాదులు ఏదో కార్యక్రమం అయ్యో నేను బతుకమ్మ తెచ్చుకుని నాకు ఎత్తికేమంటే నాకు విచిత్రం అనిపించేంత అది మా వాడే అయ్యో తాను పెరగడు మాగా కాబట్టి సరే తాను ఇవ్వండి చేయాలి నేను బతుడైతే పూనతో తానికి ఇచ్చే మతగా నీగా మత నేను కాపాడా నీ వద్దును మనం పూనతులు స్థాయికి మతం ఒకటాయో కాబట్టి తప్పకుండా నేను నాటే ఆహ్వానం కింద కాడికి నాకు వెలువెళ్ళిన అక్కలాగా తిరిగమంత కాబట్టి నా లక్కీ గీసేమంతం కాబట్టి నేనే జాబు సాపి ఫోన్ చేసి కంపల్సరీ వాయిన సాపి ఆహ్వానం కింద కాడికి నాటు బాధ్యతలు నుంచి ఒక రామరావు వచ్చే తప్పకుండా ఎల్లప్పుడూ మీ ఊరు మరిగా మీ ఊరు గాండిగా మీ ఊరు సడిగా ఎల్లప్పుడూ మీకు అందుబాటులో మధ్యమంతం కాబట్టి బతలు తక్లీఫ్కి వాయా
मिरट नाग वायवच्चु कंपल्सरी मी बारा वेहवच्चु वाकीट वायु दाका ननगी वाका वायु दाका मिरट की नाग वाकीट वायु धोची बाती नाग बस्कर की मी पूरा नजर मनंता नागूर मोत्रेमूड़ तू बहन मंदिर पढ़ना सीतागर तू बहन मंदिर रामनगर तू बहन मंदिर पढ़ना बैगेट बहन मंदिर बस्कर की नन हेतु की मनंता बस्कर की मरून से मंदिर में बस्कर की ऊहिंच माट బాధ్యతకి బయట నడు నక్కకి మీరు ఫోన్ కింటూ నన్ను ఇడమనంతాను కాబట్టి మీరు సందర్కి ఉన్నది ధన్యవాదాలు ఇచ్చిన సెలవు ఇచ్చే మొత్తం సందర్కు రామరావు